హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ న్యూ వీడియో. తమ్లైన్ చూసినట్టే ఇవాళ వీడియోలో iPhone 13 అన్బాక్సింగ్ అండ్ ఇనిషియల్ ఇంప్రెషన్ అయితే చూద్దాము. అండ్ ఇట్ ఈస్ ఓవర్. ఇదే యాపిల్ 13 ఈ వీడియోలో మనం అన్బాక్సింగ్ కొంచెం అండ్ రివ్యూ కొంచెం చూద్దాము. నేను 1 వీక్ అండ్ 10 days వాడి రివ్యూ చెప్తున్నాను. అండ్ అన్బాక్సింగ్ ముందే చేశాను, తర్వాత ఇప్పుడు వీడియో చూస్తున్నాను. ఫస్ట్ ఆఫ్ ఆల్ అన్బాక్సింగ్ అయితే చూసేయండి. అండ్ బాక్స్ అయితే చూడటానికి ఈ విధంగా ఉంది. మన బాక్స్ అనేది లుక్ కూడా బాగానే ఉంటుంది యాపిల్ కాబట్టి. అండ్ ఛార్జర్ ఇవ్వలేదు కదా, సైజు చాలా తగ్గించారు. మనకి వైట్ కలర్ కాబట్టి నేను తీసుకుంది. మనకు బాక్స్ మీద వైట్ కలర్ లోగో అవుతుంది. స్టిక్కర్ అయితే తీసేద్దాం. స్టిక్కర్ తీసేసినమ్మంటే మనకి ఇంక లోపల మొబైల్ అవుతుంది. మొబైల్ పక్కన పెట్టేసి మనకి ఎప్పుడు ఇచ్చినట్టే మనకి లైట్నింగ్ కేబుల్, స్టిక్కర్స్, అంతే. ఇంకేం లేవు. బాక్స్ అన్బాక్సింగ్ వెరీ సింపుల్గా చేయడానికి చాలా సింపుల్ చేసింది యాపిల్. అండ్ మొబైల్ అయితే చూడటానికి లుక్ అనేది ఈ విధంగా ఉంది. స్క్రీన్ మీద చూస్తున్నాను కదా, లుక్ అనేది చాలా బాగుంది. వైట్ కలర్ అని అన్నట్టు నేను 2 కలర్స్ చేశాను. సేల్లో అనేది ఫస్ట్ నేను చేసింది వీడియో రావాల్సింది చాలా డిలే అయిపోయింది. వీడియో మీకు 1 week బిఫోర్ రావాల్సింది. కొన్ని కారణాల వల్ల వీడియో అనేది చాలా డిలే అయిపోయింది. ఇప్పుడు మీకు మళ్ళీ దీపావళి సేల్స్ అయినా 55Kకి 53Kకి అయినా రావచ్చేమో. అండ్ ఫస్ట్ నేను 2 బుక్ చేశాను. వైట్ కలర్ ఒకటి, రెడ్ కలర్ ఒకటి చేశాను. నాకు ఒక 48, 49కి పడ్డది. 2 ఫ్లిప్కార్ట్లో చేసింది. ఫ్లిప్కార్ట్లో ప్లస్ నెంబర్ ఫస్ట్ డేలో చేశాను. మిడ్ నైట్ చేశాను కదా, దొరికాయి. చాలా మందికి క్యాన్సిల్ అయిపోయాయి. చాలామంది క్యాన్సిల్ అయ్యాయి. చాలామంది 55K కూడా కొన్న వాళ్ళు ఉన్నారు. 55, 56 ఈ రేట్ అనేది ఇప్పుడు దగ్గర 60K, 65K కూడా పడిపోయింది. అసలు ఇప్పుడు 128GB కొనాలన్నా కూడా లేదు. ఆఫ్లైన్ స్టోర్స్లో ఉన్నాయి. మొబైల్స్ ఫిజికల్ వాటి చూసుకుంటే మనకి బ్యాక్ సైడ్ వచ్చేసి 2 కెమెరాస్ అయితే కనబడుతున్నాయి. అండ్ సింగిల్ ఫ్లాష్ లైట్ అయితే ఉంది. అండ్ గ్లాస్ బాడీతో వస్తుంది. అండ్ ఇది మనకి గ్లాస్ బాడీ, వెనకొచ్చేసి గ్లాస్ బాడీ, చుట్టూ వచ్చేసి ఇది అల్యూమినియం ఫ్రేమ్ చాలా బాగుంటుంది. అండ్ నాకు వైట్ కలర్ కాబట్టి పట్టుకున్నామని ఫింగర్ ప్రింట్స్ అనేది కొంచెం అట్రాక్ట్ కావట్లేదు. ఇది కొంచెం బాగా జారుతుంది, అందుకని వీడియోలో కూడా పౌచ్ చేస్తున్నాను. కింద పడితే మనకి యాపిల్ అనేది చాలా లాస్ అవుతుంది. మనీ అనేది దగ్గర 5-6 వేలు 10,000 కూడా ఖర్చు అవుతాయి ఈ యాపిల్ ఫోన్స్కి అనేది. లెఫ్ట్ సైడ్ వచ్చేసి మనకి వాల్యూమ్ అప్ అండ్ డౌన్ బటన్, ఎలక్స్ లైట్ అయితే కనబడుతుంది. ఇంకొక సైడ్ వచ్చేసి లాక్ బటన్ అవుతుంది. కింది సైడ్ వచ్చేసి స్పీకర్ గిల్ అండ్ మనకి లైట్నింగ్ పోర్ట్ అవుతుంది. పై సైడ్ వచ్చేసి ఏమీ లేవు. అండ్ మనకి ఇది సిమ్ కూడా సింగిల్ సిమ్ స్లాట్తో వస్తుంది. సింగిల్ సిమ్ ఈ సిమ్తోనే వస్తుంది. మనం ఈ సిమ్ రిజిస్ట్రేషన్ కావాలి, రిజిస్ట్రేషన్ అయితే కావచ్చు. ఇప్పుడు కొంచెం స్పెక్స్ మెయిన్ మాట్లాడుకోవాల్సింది దీంట్లో యాపిల్ A15 చిప్ అయితే ఉంటుంది. ఇది ఒక A50 ఒక పవర్ఫుల్ చిప్ అనుకోవచ్చు. దీంట్లో ఏ గేమ్ వేసినా మంచిగా హ్యాండిల్ చేస్తుంది. ఈ 6.1 inch ఫుల్ HD ప్లస్ రెటినా డిస్ప్లేతో వస్తుంది. అండ్ దీంట్లో మనకి ఫ్రంట్ వచ్చేసి 12MP ఫ్రంట్ కెమెరా. దీంట్లో అన్ని 12MP, ఫ్రంట్ 12MP, రేర్ 12MP. రేర్ వచ్చేసి 2 కెమెరా 12MP, ఫ్రంట్ వచ్చేసి ఒక 12MP, మొత్తం 12MP 3 కెమెరా 12MPతో వస్తుంది. అనేది 128GB వేరియంట్. ఇది 4GB ర్యామ్, 128GB స్టోరేజ్. ఇది బ్యాటరీ వచ్చేసి దీంట్లో మనకి 4240 mAh బ్యాటరీ, 20W ఫాస్ట్ ఛార్జింగ్ సపోర్ట్ చేస్తుంది. ఛార్జర్ ఏమైనా ఇవ్వలేదంతా తెలిసిందే. ఛార్జర్ కాస్ట్ కూడా ఒక 1500-1800 పెట్టాను. మళ్ళీ మొబైల్తో పాటు ఛార్జర్ ఇవ్వరు. మళ్ళీ ఒక 2000 ఎక్స్ట్రా పడుతుంది. అండ్ నేను ఒక 1 month వాడి రివ్యూ చేస్తాను, ఫుల్ రివ్యూ. అండ్ నా వరకు కొన్ని మైనస్లు ప్లస్ల గురించి మాట్లాడుకొని మీకు దివాళీ ఆ సమయంలో ఒక 1 month అవుతుంది. అప్పటికి మళ్ళీ ఒక ఫుల్ రివ్యూ లాగా చేస్తాను, ఒక 1 month వాడి. ఫస్ట్ దీనిలో నాకు బాగా నచ్చని పాయింట్ వచ్చేసి ఫింగర్ ప్రింట్ సెన్సార్. నాకు బాగా ఫింగర్ ప్రింట్ సెన్సార్, ఇన్ డిస్ప్లే సైడ్ బాగా అలవాటు, బ్యాక్ సైడ్ ఇవన్నీ అలవాటు అయ్యి ఫింగర్ ప్రింట్ సెన్సార్ నేను బాగా మిస్ అయిపోతున్నాను. అండ్ 3.5 హెడ్ఫోన్ జాక్, 3.5 జాక్ రిమూవ్ చేసి చాలా కాలం అయిపోయింది. అండ్ ఇంకా దాన్ని అనుకోవడానికి లేదు. మనం బ్లూటూత్ ఇయర్ ఫోన్స్ వాడాలా, లేకపోతే లైట్నింగ్ కేబుల్ ఇవన్నీ పెట్టి ఇంకా మళ్ళీ చాలా ఖర్చు అయిపోతుంది. ఇవన్నీ పెడితే దానికన్నా బ్లూటూత్ ఇయర్ ఫోన్ వాడటమే నయము. అండ్ ఇంకోటి వచ్చేసి ఛార్జింగ్ పరంగా నాకు ఛార్జింగ్ అనేది 20W ఉంది. 20W చాలా స్లో అనిపిస్తుంది. అన్నీ మనం ఇప్పుడు వాడేది 60W, 120W, 200W కూడా రాబోతుంది. వీళ్ళు ఇంకా 20W ఉన్నారు. కానీ 20W అయినా నాకు 1 day మాత్రం ఫుల్ ఛార్జ్ వస్తుంది.
మార్నింగ్ పెట్టుకుంటే ఈవినింగ్ కనుక నాకు 40% కనుక ఉంటుంది. బ్యాటరీ బ్యాకప్ పరంగా ఎటువంటి ఇబ్బంది లేదు. డిస్ప్లే క్వాలిటీ పరంగా సూపర్గా ఉంది. ఇది రెటినా డిస్ప్లే 6.1 ఇంచ్ ఫుల్ హెచ్డి ప్లస్ రెటినా డిస్ప్లే క్వాలిటీ స్క్రీన్ మీద చూస్తున్నాను కదా, శాంపిల్ అయితే చూపిస్తున్నాను. చాలా చాలా బాగుంది. అండ్ కెమెరా శాంపిల్స్ కూడా చూడండి. అవుట్డోర్లో తీసిన శాంపిల్స్, రేర్ అండ్ ఫ్రంట్ కెమెరా తీసిన శాంపిల్స్ అయితే ఇవి. అండ్ కెమెరాస్ కూడా యాపిల్ మనం వంక పెట్టుకోకూడదు. ఇంకా వంక పెట్టినా మనం దండగా అయిపోతుంది. కెమెరాస్ డిస్ప్లే వంకలేదు దీనికి. మెయిన్ దీంట్లో నాకు నచ్చింది వచ్చేసి డిస్ప్లే, కెమెరా. ఆ రెండింటి కోసం యాపిల్ మనకు ప్రైస్ అనేది పెంచుతుంది. 1 మంత్ వాడి రివ్యూ ఇచ్చేద్దాము. నాకు కూడా క్లియర్గా అర్థమవుతుంది. నేను వాడటం ఫస్ట్ టైం కాబట్టి ఐఓఎస్ నా ఫీలింగ్ అనేది ఎలా ఉంటుందో ఫుల్ రివ్యూలో మీకు కవర్ చేస్తాను. అంతవరకు టేక్ కేర్, గుడ్ బై. ఇలాంటి మరిన్ని ఇన్ఫర్మేషన్ వీడియోస్ కోసం మన ఛానల్ సబ్స్క్రైబ్ చేయండి. అండ్ ట్విట్టర్లో, ఇన్స్టాగ్రామ్లో ఫాలో కాకపోతే ఖచ్చితంగా ఫాలో కండి. ట్విట్టర్లో, ఇన్స్టాగ్రామ్లో చాలా చాలా ఇంపార్టెంట్ అయిపోతుంది టెక్ ఛానల్స్కి. దాంట్లో ఫాలోవర్స్ ఉంటేనే మనకి చాలా చాలా ఇంపార్టెంట్ అవుతుంది. నెక్స్ట్ వీడియో కలుద్దాం.